อะวะมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สัตโถ ปาปะกะโห โต สุวินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยะโต หัง ภะคินี อริยายะ ชาติยา ชาโต นาภิชานามิ สัญญิจจะ ปะนัง ชีวิตา โวโรปิตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สะมะทังคาตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อะภินันทิตวา โรคา มุจฉิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณัมนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง นะยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเชนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราชะทัณเฑ อะมะนุสเสหิ ปะวะเก พะยัคเข นาเข วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ฐะเป ตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตา สีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วะจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคะปริตร ยันตุนิมิตตัง สักกัตโต นัตถิเม อัตถิ อุณัสสะ วิชะโย มนต์อันศักดิ์สิทธิ์เหล่านี้ จงมากำจัดโรคภัยไข้เจ็บ ตี้ข้าพเจ้าและญาติโยม ได้เจ็บได้เป๋น กิ๋นยาบ่หาย หมอรักษาบ่หาย ขอพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์อันศักดิ์สิทธิ์ จงกระตำหื้ออันตรธาน สวะหาย มีสุขภาพกายใจ๋อันแข็งแรง แม่นว่าข้าพเจ้าและญาติโยมเดินตางไปเหนือใต้ตกออกไก๋ๆ ไปก็หื้อมีชัย กลับมามีโชคมีชัยชนะ ขออยู่ปราศจากซึ่งอุทกภัย อัคคีภัย วาตภัย อุปัตติภัย และโรคาภัย อย่าได้มาใก้และมากาย เพื่อมีความสุขกายสบายใจ๋ จ๋ำเริญด้วยสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท ญาติโยมกึ๊ดก๋านใด กึ๊ดก๊ากึ๊ดขาย ขอได้กำลมกำไร จ๋ำเริญไปด้วยกิจก๋านงานหน้าตี้ จ๋ำเริญด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกท่านทุกคนเทอญ กรมอุตุได้ประกาศบอกว่า เพื่อระวังเรื่องฝนเรื่องลม เถิงบ้านเฮาบ่เกิดมี แต่ตี้อื่นมี นับตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง อาตมาและโยมก็ผ่านไปอีก และต้องผ่านอีกต่อไปจ๋นเถิง 120 ปี๋ ตั้งแต่ตะวาจ๋นเถิงปัจจุบัน เมื่อวานนี้ไม่ได้ไปไหน ตลอด จ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ แต่คืนนี้เฮาปะกั๋นตี้บ้านแพะขวาง ตำบลน้ำแพร่ หางดง ในงานขาวดำเวลา 20 นาฬิกา พรุ่งนี้ปะกั๋นตี้บ้านป่าคา ตำบลเชิงดอย อำเภอดอยสะเก็ด เวลา 2 ทุ่ม ปะกั๋นตี้บ้านป่าคาเน่อ สาธุชนญาติโยม ต้านผู้ฟังตังหลาย วันนี้อาตมาภาพจะฝากข้อกึ๊ด หื้อญาติหื้อโยมนำไปกึ๊ดพิจารณา เกี่ยวกับเรื่องของก๋านอู้ก๋านจ๋า ก๋านกึ๊ดก๋านทำ สิ่งเหล่านี้นับว่าเป๋นศิลปะชนิดนึ่ง เมื่อเฮาจะกล่าวอู้กั๋นเข้าใจ๋ง่ายๆ กำว่าช่างทำก็ดี ช่างพูด ช่างกึ๊ด หรือทำเป๋น อู้เป๋น กึ๊ดเป๋นนั้น ก็เป๋นศิลปะอย่างนึ่งเช่นเดียวกั๋น อย่างจ้างทำอะ ทำนั้นทำนี้จ้าง คนตี้เป๋นช่าง เป๋นคนตี้ฉลาด ด้วยมือของตั๋วเอง อย่างช่างก่อสร้างโบสถ์วิหารเจดีย์ ศาลา แป๋งบ้านแป๋งจอง ทำนั้นทำนี้ นี่เป๋นช่างตี้ทำ โชว์ฝีมือล้วนๆ และมีก้ามีราคานะ เถิงวันนี้แป๋งศาลาหลังนี่เนาะ งบประมาณสมมุติว่าล้านเนี่ย ถ้านายช่างอย่างน้อยไปเป๋น 400,000 กว่าละ เนี่ย ช่างทำ มันเป๋นศิลปะอย่างนึ่งตี้เปิ้นทำกั๋น มันเป๋นงานประดับประดา บ่ว่าจะเป๋นผ้าเป๋นหยังต่างๆ ตี้มาเย็บ เป๋นก๋างเก๋ง เป๋นเสื้อ เป๋นลายดอกนั้นลายดอกนี้ ลายยกดอกผ้า ลายยกดอกผ้า มัดหมี่กา ภาพวาดภาพเขียนกา อย่างจ้องสังกะแปงอะเนาะ เป๋นลายดอกเปิ้นเขียนกั๋น มีลายลงดูงดงามดี บางคนก็ลงรักปิดทอง ลายทองรดน้ำก็มี พุทธรูปญาติโยม จะเป๋นพุทธรูปแกะด้วยไม้ หล่อด้วยทองสำริด ปั้นด้วยดินเผาต่างๆ ก็ล้วนแต่เป๋นผลผลิตมาจากช่างทำ เปิ้นจ้างเยียะจ้างทำ ฉะนั้นก็ได้เป๋นช่างก็ไม่อด ถ้าพัฒนาก๋านกระทำนั้นไปตลอด แต่อย่างวันตี้ 7 กันยานี้ ศาลาตี้อำเภอสันก๋ำแปง เป๋นนายช่างจะมาหล่อพระเจ้าจักรพรรดิทันใจ ในวันคล้ายวันเกิดอาตมาภาพวันตี้ 7 กันยา แล้วก็นิมนต์ตุ๊เจ้ามาสืบปุราชะตาตวย ถ้าบ่มีจ้างก็ทำขึ้นมาบ่ได้ และจ้างอย่างนึ่งคือจ้างอู้ จ้างพูด จ้างจ๋า ก็เปิ้นฮ้องว่าเป๋นวาทศิลป์ พูดฉลาด พูดมีเหตุมีผล มีเนื้อหาสาระ อู้เป๋นอู้จ้าง อู้ถูกธรรม ถูกวินัย บางคนนี่อู้ออกมาน่ารัก น่าเคารพ น่านับถือ อู้ความจริง อู้ถูกกาลเทศะ อู้ม่วน อู้หวาน คนอู้ม่วนอู้หวานนี่สามารถประสานหมู่คณะหื้อเกิดความสมานสามัคคีกั๋นได้ มีประโยชนะ มีน้ำ มีเนื้อ คือก๋านอู้ก๋านจ๋านั้น ด้วยจิตเมตตาธรรมนั้น มันเป๋นสิ่งศักดิ์สิทธิ์ ถ้าขี้จุก็บ่ศักดิ์สิทธิ์เน่อ ฉะนั้นต้านตังหลาย คนตี้อู้จริง อู้มีประโยชน์ มันถูกหลักวิชาก๋าน อู้ด้วยเหตุ อู้ด้วยผล สามารถใจ๊ถ้อยกำตี้อู้ออกไปนั้นน่ะ มันเหมาะสม แล้วก็ไหวพริบปฏิภาณก๋านชำนาญ อู้แบบชอบธรรม ชอบวินัย ชอบกฎหมาย ญาติโยม อยู่ในศีลในธรรม บ่ฝังไปในตางตี้บ่ดี อู้ทุจริต เปิ้นว่าวจีทุจริต จนตี้เรียกว่าทำหื้อคนตังหลายนั้นได้รับความเดือดร้อน เกิดความหายนะ แก่ส่วนรวมแก่ตั๋วตน ฉะนั้นก๋านอู้ก๋านจ๋านั้นก็นับว่าเป๋นศิลปะ เป๋นวาทศิลป์ จ้างทำ จ้างอู้ จ้างกึ๊ด หรือจ้างกึ๊ด กึ๊ดนี่มันใจ๊จิตอก ได้ใจ๊จิตใจ๋โลกเนาะ ความกึ๊ดนั่นน่ะ โยมตังหลาย เป๋นอาก๋านของจิต ธรรมดาจิตของคนเฮาตังหลาย บ่าโยมและอาตมาภาพ มีหน้าตี้นัก แต่จะเข้ามาเถิงธรรมะ หน้าตี้เสวยอารมณ์จากเวทนา จ๋ำอารมณ์จากสัญญา สังขารกึ๊ดเป๋นอารมณ์ วิญญาณฮู้อารมณ์ เหล่านี้เป๋นต้น จ้างกึ๊ด กึ๊ด ถ้ากึ๊ดดีก็เป๋นศรีแก่ตั๋ว ถ้ากึ๊ดชั่วก็จะปาตั๋วเองนี้มัวหมองเศร้าหมอง เป๋นจิตเศร้าหมอง เป๋นจิตมัวหมอง ถ้ากึ๊ดโลภ กึ๊ดโกรธ กึ๊ดอาฆาต กึ๊ดพยาบาท ถ้ากึ๊ดอย่างนี้ จิตใจ๋มัวหมองเศร้าหมอง ฉะนั้นญาติโยมต้านผู้ฟัง เวลากึ๊ด เวลากึ๊ดอะหยัง จะไปอาฆาตพยาบาทใผเน่อ ก็จึงขอฝากไว้กับญาติกับโยมทุกท่านทุกคน ลองนำไปพิจารณา จ้างทำ จ้างอู้ จ้างกึ๊ด มันมีเหมือนกั๋นทุกคน เอาละ วันนี้อาจว่าเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ สารธรรมคำสอนจากพระครูไพบูลย์ เจติยานุรักษ์ ด็อกเตอร์ วัดโลกโมลี ถนนมณีนพรัตน์ ตำบลศรีภูมิ อำเภอเมือง จังหวัดเชียงใหม่ ท่านได้มีธรรมะเมตตากล่าวข้อคิดประจำวันดังนี้ ญิงทอนก็ขึ้นมาไปฟังรู้เรื่อง ก็บอกว่า หลวงพ่อเจ้าขา หนูอยากหลุดพ้นจากความทุกข์ในใจ ต้องทำยังไงดีคะ อ๋อ โยมมณีธรอยากหลุดพ้นความทุกข์เหรอ โยมต้องจัดการตัวเองนะ โยมจัดการยังไงบ้างล่ะ ก็หนูพยายามแล้วนะคะ บางวันก็นั่งสมาธิ บางวันก็สวดมนต์ แต่ใจยังฟุ้งอยู่ดีนะคะหลวงพ่อ อ๋อ เพราะโยมตามใจตัวเองมั้ง ไม่ทำเพื่อรู้ใจ การจัดการตัวเองเนี่ยไม่ใช่ทำตามแต่อารมณ์นะ แต่ต้องรู้